โอเคค่ะขณะนี้ก็เวลา10 นาฬิกาครึ่งแล้วนะคะก็เดี๋ยวอาจจะขออนุญาตแนะนำตัวแล้วก็เริ่มเวบินาร์ก็ขอบคุณทุกท่านที่เข้ามาร่วมเวบินาร์หัวข้อ Manage Risk and Secure Your Organizations with Attack Surface Management นะคะก็ขอแนะนำอันต่อไป Main Speaker ในวันนี้นะคะก็จะเป็นทางคุณไมเคิลแทนนะคะ Regional Vice President Sales APAC ของ Cognito แล้วก็ทางคุณสาธิตชัยวิวัฒน์ตระกูลนะคะเป็น Technical Director ของ NextWave นะคะโอเค Hi Michael, do you want to have a short introduction? Yes. Mike, I need you to give me co-host so that I can on my video. Oh, okay. Thanks, Mike, for the introductions. Good morning, everybody. Like what Maipri have introduced me, my name is Michael. I am based out of Singapore. I am responsible for Cognito Asia Pac business. So I will just do a very quick introduction of our company, who we are, what we do, and later on I will hand over to Khun Sahid to do a demonstration. So Cognito has been around for about more than four years, and it's actually an Israeli founded company. Now currently is headquartered in US in Palo Alto, California. So I have joined the company for about 6 months. When I joined the company, it's a very small team. It's about 800 employees worldwide, and now 6 months later, we are hitting 150 employees. So we are growing very fast. And the APAC team here is supporting the regional business for Asia Pacific. And the company has raised about more than 60 million US dollar. And in the next 2 weeks, we will do a announcement of getting another funding of close to 100 million. That is our Series C funding. So we are growing very fast. And currently, we are managing 60 over 1,000 bot. And we are managing billions of assets with hundreds of customers worldwide. So how Cognito came about is very interesting. Our co-founders, they are all from the Israeli IDF 8200, the National Cybersecurity Agency. So our CEO, Rob, is actually the offensive or reconnaissance unit leader. So when he left the army, he actually joined started Cognito mainly because he realized that there's a gap in the market. A lot of organizations are having challenges to have visibility in viewing their attack surface. So what are attack surface? Attack surface are all devices and so forth that is connected externally or to the internet. Below, if you see the slides, those are some of the awards that we gotten for the last 1.5 years. So Maipri, to the next slide. Yeah. Thanks. Yeah. So we are into this domain called external attack surface management. What is attack surface management? So from Gartner explanation or definitions of external attack surface management are referring to the process, technology, and managed services deployed to discover important internet-facing enterprise assets and systems. Examples of all these assets will be things like your server, credential, cloud services, third-party software, your domains, your IP address, and so forth. So this is important because later, Khun Sahid will go through our services, our solutions, and how we address this itself. And just for your information, because EASM are pretty new, there is no Gartner Magic Quadrant, there is no Forrester Wave reports that define
external attack surface management. The most related reports, if you see here, are actually from Gartner's. They call it Gartner's Hype Cycle for Security Operations Report 2021. It was published on the 23rd of July. You can actually go to our website to download this copy as well. So we will talk about all the domains under the security operations. So ASM or EASM is the new domain that is defined in this report as compared to the last year report, the 2020. Yep. So without any delay, I will hand over to Khun Sahid. Yep. Over to you. ครับโอเคครับผมขออนุญาตแนะนำตัวเองก่อนนะครับผมชื่อสาธิตชัยวิวัฒน์ตระกูลก็เป็นเทคนิคอลไดเรคเตอร์ของ Next Wave นะครับก็จะมาเป็นผู้บรรยายต่อเซสชันถัดจากไมเคิลนะครับแล้วก็ระหว่างที่ได้บรรยายนะครับเดี๋ยวช่วงสุดท้ายเนี่ยผมจะมีเดโมให้ดูด้วยแล้วก็ในระหว่างนี้ถ้าเกิดว่าท่านไหนมีข้อสงสัยนะครับสามารถทิ้งคำถามไว้ในช่องแชทได้หรือว่าช่อง Q&A ได้นะครับเดี๋ยวเราจะมาตอบคำถามให้ในช่วงสุดท้ายกันทีนี้ก่อนที่จะไปพูดถึงในดีเทลนะครับโซลูชันอย่างที่ทางไมเคิลพูดไว้ตอนแรกนะครับตัว Cycognito เนี่ยจัดอยู่ในโซลูชันที่เรียกว่า EASM หรือชื่อเต็มก็คือExternal Attack Surface Management นะครับซึ่ง Gartner เนี่ยเขาออกตัวรีพอร์ตล่าสุดมาก็คือตัว High Circle for Security Operation 2021ซึ่งรีพอร์ตตัว High Circle เนี่ยเขาจะมีการพูดถึงว่าในทีม Security Operation เนี่ยมันจะมีเครื่องไม้เครื่องมืออะไรบ้างที่จะเข้ามาช่วยในการ identify พวก threat แล้วก็ exposure รวมถึงพวก vulnerability ใหม่ๆนะครับโดยที่ Gartner เนี่ยเขามองว่านะครับตัว solution ที่เป็น EASM เนี่ยมันจะเป็น solution ที่อยู่ในพวก emerging นะครับทางด้าน security หรือว่าเป็น solution ที่กำลังจะเริ่มเติบโตนะครับในตลาดทางด้าน security ทีนี้ก่อนที่จะไปดีเทลเนี่ยก็อาจจะต้องขออธิบายพื้นฐานกันก่อนว่าแล้วไอตัว attack surface เนี่ยคืออะไรนะครับคำว่า attack surface ก็คือว่าเป็นจุดใดจุดหนึ่งก็ได้นะครับที่แฮกเกอร์เนี่ยเขาสามารถมองเห็นเกี่ยวกับตัวองค์กรของเราแล้วเขาสามารถใช้ช่องทางนั้นเนี่ยเข้ามาเพื่อโจมตีหรือว่าเข้ามา access ข้อมูลในองค์กรของเราได้ดังนั้นเนี่ย attack surface เนี่ยอาจจะเป็นพวกเว็บไซต์ที่เขามองเห็นนะครับคือเรามีเว็บไซต์ให้บริการลูกค้าแฮกเกอร์เขาก็สามารถเข้ามาที่เว็บไซต์ของเราเพื่อโจมตีเว็บไซต์ของเราได้นะครับทีนี้มันจะมีคำว่า external ต่อท้ายต่อด้านหน้าคำว่า external ก็คือว่าเป็นเหมือนกับเขาเรียกว่าเป็นในการเนี่ยเขาบอกว่าเป็น internet facing นะครับ internet facing ก็คือว่าเป็นเหมือนกับพวก asset ที่อยู่ภายนอกที่แฮกเกอร์เขาสามารถมองเห็นได้เวลาแฮกเกอร์เขาจะโจมตีองค์กรของเราเนี่ยเวลาเขามองจากภายนอกนะครับสิ่งที่เขาเห็นก็คือเขาอาจจะเห็นเว็บไซต์เห็น domain name เห็น IP address เห็น certificate นะครับก็คือทุกสิ่งทุกอย่างที่แฮกเกอร์มองเห็นจากภายนอกเวลาเขาจะโจมตีองค์กรเข้ามาเนี่ยพวกนี้เรียกว่าเป็น external attack surface ทั้งหมดเลยทีนี้ถามว่าทำไมการเนอร์มองว่าตัว EASM เนี่ยมันค่อนข้างสำคัญนะครับแล้วก็เป็น emerging technology เพราะการเนอร์เนี่ยเขามองว่าในปัจจุบันเนี่ยองค์กรหลายๆที่นะครับเราก้าวไปสู่ยุคที่เป็นตัว digital transformation นะครับเรามีการ growth ทางด้านพวก digital businessการเติบโตทางด้าน data center เนี่ยเราไม่ได้อยู่ on-prem อีกต่อไปนะครับเรามีการ scaleไปที่คลาวด์ต่างๆเช่นเราอาจจะมีพวกinfrastructure ที่เป็นพวกsoftware as a service มี infrastructure as a service มี platform as a service เพราะฉะนั้นเนี่ยตัว data center เนี่ยมันขยายออกกว้างขึ้นมันไม่ได้จำกัดอยู่เฉพาะ on-prem แล้วเพราะฉะนั้นพอมันขยายกว้างขึ้นปุ๊บเนี่ยตัว attack surface ของเราเนี่ยมันก็ขยายขึ้นตามไปด้วยซึ่งหลายๆที่เนี่ยอาจจะไม่ได้ aware นะครับว่าเฮ้ยคือเขาอาจจะยังไปโฟกัสอยู่ว่าตัว data center ของเขาเนี่ยจะอยู่แค่บน on prem ของเขาเท่านั้นแต่พอมันเป็น cloud ปุ๊บเนี่ยมันขยายกว้างขึ้นอีกเรื่องนึงก็คือเป็นเรื่องของการทำ remote working ในช่วงที่ผ่านมานะครับพอเราทำเป็น remote working เนี่ยเรามีการเปิดใช้งานพวก public facing ตัว server มากขึ้นนะครับเพื่อให้พนักงานเพื่อให้ลูกค้าเนี่ยสามารถทำงานจาก remote ได้เพราะฉะนั้นเนี่ยตัว surface เนี่ยมันจะยิ่งกว้างขึ้นนะครับเพราะฉะนั้นการเนอร์เขาก็เลยมองว่าตัว external attack surface management เนี่ยเป็นโซลูชันสำคัญที่จะมาช่วยค้นหาช่องโหว่ขององค์กรนะครับแล้วก็สามารถจัดอันดับเรื่องความสำคัญเรื่องการทำ prioritization ในการที่จะมา manage พวกความเสี่ยงที่เกิดขึ้นได้นะครับโอเคในหน้าถัดไปนะครับก็จะบอกว่าเวลาแฮกเกอร์นะครับที่เขาจะมาโจมตีองค์กรของเราเนี่ยหลักๆเนี่ยเขาทำยังไงบ้างนะครับมันก็จะมีขั้นตอนหลักๆอยู่3ขั้นตอน
ส่วนแรกก็คือว่า discover ตัว attack surface ก่อนเพราะฉะนั้นเนี่ยแฮกเกอร์เขาก็จะมาดูว่าองค์กรของเราเขาเห็นอะไรบ้างจากภายนอกอย่างที่ผมบอกคือเห็นเว็บไซต์เห็นโดเมนเห็น IP address มีพวก certificate นะครับอาจจะมีการใช้ VM บน cloud platform มี software as a service เพราะฉะนั้นแฮกเกอร์เนี่ยเขาจะมาทำการ discover ก่อนว่าเราเนี่ยมี asset อะไรบ้างพอ discover เสร็จปุ๊บเนี่ยเขาจะมีการทำตัว business mapping นะครับเขาก็จะเอาตัว asset ที่เขาเจอเนี่ยมา mapping เข้ากับตัว business ของเราว่า asset ไหนเป็นของ HR asset ไหนเป็นของ marketing asset ไหนเป็นของ sale นะครับ asset ไหนเป็นของลูกค้าพอเขา map asset เสร็จปุ๊บเนี่ยเขาก็จะเริ่มทำการ test นะครับ test ว่าไอ้ตัว asset ไหนเนี่ยมันมีความเสี่ยงที่เขาสามารถจะเข้ามาได้นะครับเช่นถ้าเขาสนใจทางด้านข้อมูลลูกค้าเขาก็จะรู้ว่าถ้าเป็นข้อมูลลูกค้าเนี่ย asset ที่เกี่ยวข้องมีประมาณนี้นะครับเขาก็จะทำการทดสอบว่าไอ้สิ่งที่เขาเจอเนี่ยมันมีความเสี่ยงมากน้อยแค่ไหนเพื่อที่จะได้ใช้เป็นช่องทางในการเข้ามาต่อไปทีนี้ในรูปเนี่ยครับในรูปเนี่ยก็คือปัจจุบันเนี่ยองค์กรของเราเนี่ยเราจะโฟกัสเฉพาะแอสเซทที่เราเมนเทนอยู่เท่านั้นนะครับก็คือส่วนใหญ่เนี่ยจะเป็นแอสเซทที่อยู่บนตัวอินฟราสตรักเจอร์ของเราก็คือตัวรูปขาวๆนะครับในรูปด้านซ้ายมือนะครับแต่ว่ามันจะมีแอสเซทที่เราอาจจะไม่ได้โฟกัสไปอย่างเช่นเราอาจจะมีข้อมูลอย่างเช่นที่อยู่บนตัวคลาวด์นะครับเรามีการใช้คลาวด์เรามีการใช้พวก CDN เรามีการใช้พวกซอฟต์แวร์ as a service นะครับมีการใช้พวกอินฟราสตรัคเจอร์ต่างๆเรามีพาร์ทเนอร์ของเราเนี่ยอาจจะมีคอนเนคชั่นเข้ามาที่ระบบภายในของเราเพื่อที่จะแลกเปลี่ยนข้อมูลแชร์ข้อมูลกันมีการซิงข้อมูลกันมีการอัปเดตข้อมูลระหว่างวันนะครับเราอาจจะมีบริษัทลูกบริษัทแม่นะครับซึ่งถ้าเกิดว่าบริษัทเขาไม่ปลอดภัยแต่เขาสามารถเชื่อมต่อมายังองค์กรของเราได้องค์กรของเราก็ถือว่าไม่ปลอดภัยด้วยซึ่งโดยปกติเนี่ยเราจะโฟกัสเฉพาะตัวแอสเซทนะครับที่อยู่ภายในองค์กรของเราเท่านั้นแต่เราลืมโฟกัสแอสเซทที่มันอยู่นอกองค์กรของเราด้วยนะครับซึ่งแอสเซทที่อยู่รอบนอกเนี่ยก็ถือว่าเป็นส่วนหนึ่งที่มีการเชื่อมต่อกับองค์กรของเราซึ่งถ้าแอสเซทที่อยู่รอบนอกเนี่ยไม่ปลอดภัยนะครับมันก็จะส่งผลให้กับองค์กรของเราเนี่ยไม่ปลอดภัยด้วยซึ่งจากตัว research เนี่ยเขาบอกว่าตัวนี้จะเป็น research จาก ESG นะครับเขาบอกว่าการโจมตีที่เกิดขึ้นในปัจจุบันนะครับที่เราเห็นเนี่ยไม่ว่าจะเป็น vendor บางเจ้าที่โดนโจมตีอาจจะเป็นแบงค์เป็นโรงพยาบาลที่โดนโจมตีเนี่ยถูกโจมตีผ่านตัว blind spot นะครับ blind spot ก็คือว่าเป็น asset ที่อยู่รอบนอกที่เขามองไม่เห็นคือส่วนที่เขามองเห็นเนี่ยเขามีการป้องกันอย่างแน่นหนาเลยมี firewall มี IPS มี WAF มี DDoS นะครับป้องกันอย่างแน่นหนาแต่ว่าการโจมตีเนี่ยมันเกิดจากการโจมตีที่เป็น blind spot นะครับ asset ที่เขามองไม่เห็นแล้วก็มันมีโอกาสที่จะเกิดการโจมตีซ้ำๆในจุดเดิมเนี่ยมากถึง 75% นะครับแล้วก็ใน report เนี่ยยังบอกว่า visibility องค์กรเนี่ยเรามองเห็น visibility ของเราเนี่ยแค่ 50-70% ก็คือ visibility เกี่ยวกับ asset ที่เรามีอยู่นะครับเราอาจจะรู้ว่าเรามีโดเมนประมาณนี้เรามี IP address ประมาณนี้นะครับซึ่งสิ่งที่เรารู้เนี่ยมันมีแค่ประมาณไม่ถึง 70% นะครับก็อย่างที่บอกไปเราอาจจะมีการใช้พวก cloud infrastructure เรามี storage บน cloud นะครับไปใช้ AWS S3 มีการใช้ VM มีการใช้ cloud ต่างๆมีการใช้พวก infrastructure มีการใช้ software as a service ตรงเนี้ยมันถือว่าเป็น asset ขององค์กรเราด้วยเพราะว่าถ้าเกิดว่ามันมีข้อมูลรั่วไหลบน cloud infra แต่ว่าเราไม่ได้สามารถไป detect ได้หรือว่าเราไม่สามารถไปป้องกันได้เรามาโฟกัสอยู่เฉพาะตัว infra ที่อยู่บน on prem นะครับเพราะฉะนั้นเนี่ยข้อมูลก็จะมีโอกาสหลุดรั่วออกไปได้เหมือนกันนะครับแล้วพอเรามาโฟกัสตัวแอสเซทที่เรามองเห็นไม่ครบเนี่ยการทำพวก vulnerability scan นะครับเราก็ไม่สามารถทำครบได้ 100% ส่วนใหญ่เนี่ยเราก็จะมาทำสแกนเฉพาะบนแอสเซทที่เราโฟกัสเท่านั้นนะครับรวมถึงการทำ pen test ด้วยการทำ pen test เนี่ยปกติก็เราไม่ได้ทำต่อเนื่องปีนึงเราจะทำแค่ครั้งหรือ2ครั้งนะครับดังนั้นเนี่ยมันไม่สามารถทำได้ตลอดเวลาไม่สามารถทำได้ต่อเนื่องเพราะฉะนั้นเนี่ยมันก็จะกลายเป็นแบบกับเรามีช่องโหว่อยู่ในองค์กรที่ตัวเราเองเนี่ยก็อาจจะยังไม่รู้ว่ามันมีนะครับในรูปนี้นะครับก็จะบอกว่ามันจะมีตัว attack surface iceberg อยู่ปกติเนี่ยสิ่งที่เรารู้นะครับเราจะรู้ว่าโอเคเรามี known IP address เรามี IP อะไรบ้างที่ให้บริการลูกค้าเรามีโดเมนอะไรที่ให้บริการลูกค้าเรามีพอร์ตอะไรที่เปิดอยู่แล้วปัจจุบันเนี่ยเราก็จะมี tool อย่างที่เห็นในรูปนี้นะครับก็จะเป็น tool ที่ใช้ในการตรวจสอบออเดตสิ่งที่เรารู้อยู่แล้วนะครับแต่ว่าในเบื้องหลังเนี่ยมันอาจจะมีข้อมูลเชิงลึกที่เราเองก็ไม่รู้ว่าเรามีอยู่แล้วถูกพวกนี้ก็ไม่สามารถตรวจสอบได้เ
นะครับอย่างเช่นผมยกตัวอย่างในรูปนะครับเราก็จะเห็นว่าอ่ะเรามี Cloud Asset อยู่อย่างที่บอกองค์กรเราอาจจะมีการใช้พวก CDN นะครับมีการใช้ VM บน Cloud มีการใช้ Infra บน Cloud มีการใช้ Software as a Service นะครับเวลาเราทำพวกฐานข้อมูลต่างๆเราอาจจะมีการลิงก์ไปยังตัว S3 บน Amazon นะครับซึ่งเราไม่รู้นะครับเราไม่รู้แล้วก็ Tool พวกนี้ก็ไม่สามารถมาตรวจสอบได้เราอาจจะมีพวก data exposure ข้อมูลบางอย่างที่เราแชร์บนตัว public cloud เราอาจจะมีการเซต permission ที่ไม่ถูกต้องหรือว่ามีการเซต policy ที่ไม่ถูกทำให้ข้อมูลลูกค้าบางส่วนเนี่ยหลุดรั่วออกไปตรงเนี้ยเราก็บางทีเราอาจจะไม่ aware แล้วก็ tool ดั้งเดิมเนี่ยก็ไม่สามารถตรวจสอบได้เราอาจจะมีข้อมูลอาจจะมีระบบจาก vendor นะครับหรือว่าเป็น subsidiary ที่เขา connect เข้ามาเชื่อมต่อกับ API มาเชื่อมต่อกับระบบ back end หลังบ้านของเราซึ่งเขาอาจจะมีช่องโหว่บางอย่างซึ่งเราก็ไม่รู้เหมือนกันนะครับเพียงแค่ว่าเราเปิดช่องทางให้เขาคนนี้เข้ามาได้นะครับแต่ถ้าเกิดว่าระบบของเขาไม่ปลอดภัยโดนแฮกมาก่อนนะครับคนที่คนนี้เข้ามาอาจจะเป็นแฮกเกอร์ก็ได้นะครับเราอาจจะมีพวกระบบอะไรหลายๆอย่างที่อาจจะไม่ตรงตามคอมไพแอนซ์ที่ซ่อนอยู่นะครับรวมไปจนถึงอย่างเช่นพวกโค้ดที่ไม่เซคเคียวนะครับตัวเว็บไซต์ตัวเว็บเซอร์วิสที่เราให้บริการลูกค้าเราจะรู้ได้ยังไงว่าโค้ดที่เราเขียนเนี่ยมันเซคเคียวหรือเปล่ามันมีไลบรารีอะไรที่ไม่อัปเดตหรือเปล่าหรือว่ามีพวกช่องโหว่มีพวกเฟิร์มแวร์ต่างๆมีตัวซอฟต์แวร์ต่างๆที่เราอาจจะยังไม่ได้อัปเดตนะครับตรงเนี้ยบางทีเราอาจจะไม่สามารถตรวจสอบได้นะครับอาจจะมีพวกเน็ตเวิร์กมีอาร์คิเทคเจอร์บางอย่างนะครับที่เราไม่รู้ว่ามันมีช่องโหว่อยู่นะครับเพราะฉะนั้นเนี่ยอย่างที่บอกคือเราจะเห็นเฉพาะข้างบนเท่านั้นนะครับว่า known IP address known domain open port คืออะไรแต่ด้านล่างเนี่ยเป็นสิ่งที่มันซ่อนอยู่ภายในนะครับแล้วก็อยู่บนคลาวด์ซึ่งเราไม่สามารถมองเห็นดังนั้นทูในปัจจุบันเนี่ยมันอาจจะเป็นทูที่แบบว่าไม่สามารถไป cover ตัว attack surface ได้ทั้งหมดเลยทีนี้เรามาดูกันว่าการทำ attack surface ในปัจจุบันเนี่ยเราอาจจะมีการใช้ทูหลายๆส่วนเข้ามาเกี่ยวข้องด้วยนะครับอย่างเช่นเรื่องของการทำ alert เราจะมีพวกเซียมนะครับที่รับหลอกจากอุปกรณ์ต่างๆมาแล้ว alert ขึ้นมาพอ alert ปุ๊บเนี่ยเราอาจจะเห็นข้อมูลพวก IP address เห็นโดเมนเห็นไฟล์นะครับเห็นชื่อโฮสต์เนมต่างๆแล้วก็จะมีการทำพวกคลาสสิฟายข้อมูลนะครับคลาสสิฟายข้อมูลแล้วก็เราอาจจะมีการใช้ tool ต่างๆมาทำพวกเทสก็คือ tool ที่เราใช้ในการทำพวก vulnerability scan tool ในการทำ pen test เราก็จะเห็นเฉพาะ asset ที่เราต้องการ test เท่านั้นแล้วก็พอ test เสร็จปุ๊บเนี่ยเราก็อาจจะมีการทำ response นะครับ response ผ่าน tool ต่างๆเช่นพวกระบบ ticketระบบ service desk ต่างๆนะครับซึ่งขั้นตอนพวกนี้อาจจะเป็นขั้นตอนที่แมนนวลแล้วก็ไม่ออโตเมติกนะครับแล้วก็เวลาเราแก้ปัญหาเสร็จปุ๊บเนี่ยเวลาเราจะเทสอีกครั้งหนึ่งเนี่ยมันก็อาจจะต้องมาทำมากำหนดระยะเวลาทำนะครับดังนั้นการใช้ตัว Psycognito นะครับเราจะมา replace ใน3ส่วนโซนนี้นะครับก็คือเรื่องของการทำ alert เรื่องของการทำ classification แล้วก็เรื่องของการทำ testing เราสามารถใช้ Psycognito เนี่ยในการทำพวกนี้ได้ทั้งหมดเลยแล้วก็พอเราหาข้อมูลได้ปุ๊บเนี่ยเราจะส่งตัว alert นะครับไปยังตัวระบบพวกทิกเก็ตระบบซัพพอร์ตต่างๆเพื่อให้ทำ remediation แล้วในท้ายที่สุดเนี่ยการทำงานของตัว Psycognito เนี่ยมันจะเป็นการทำ continuous attack surface protection ก็คือว่าหลังจากที่เราค้นหาปัญหาได้ปุ๊บเราทำ prioritization เสร็จปุ๊บเนี่ยเราจะทำการทดสอบอย่างต่อเนื่องตลอดนะครับเพื่อให้ตรวจสอบว่าไอ้ตัวปัญหาที่เกิดขึ้นเนี่ยมันแก้ไขไปแล้วหรือยังนะครับเพราะฉะนั้นโดยสรุปเนี่ยสิ่งที่เราเข้ามาช่วยก็คือว่าเราจะเป็นตัว software as a service นะครับที่เราสามารถทำการเทสได้ 100% cover ตัว asset ของเราทั้งหมดเลยนะครับซึ่งเดิมเนี่ยมันอาจจะมี asset บางส่วนที่เรามองไม่เห็นอยู่แล้วเราจะทำตัว prioritization ตามความเสี่ยงที่เกิดขึ้นว่าในสิ่งที่เราเจอเนี่ยใน asset ของเราที่เราเจอเนี่ยในองค์กรไหนนะครับในแผนกไหน asset ตัวไหนที่มีความเสี่ยงสูงบ้างที่เราควรจะแก้ไขปัญหาก่อนนะครับแล้วเราก็จะมีเรื่องของการทำ remediation ว่าเราจะแนะนำว่าไอ้ความเสี่ยงที่เกิดขึ้นเนี่ยควรจะมีขั้นตอนในการแก้ไขอย่างไรบ้างซึ่งความเสี่ยงแต่ละส่วนเนี่ยอาจจะมีขั้นตอนการแก้ไขที่แตกต่างกันออกไปเราจะ provide ตัวไกด์ไลน์ในการแก้ไขให้แล้วก็เราจะไป integrate กับพวก tool ที่เป็นพวก service desk นะครับเพื่อให้เราสามารถแก้ไขความเสี่ยงต่างๆได้ง่ายขึ้นเพราะฉะนั้นโดยสรุปนะครับการทำงานเนี่ยภาพนี้จะเป็นภาพรวมการทำงานที่ทำให้เราเห็นว่าในตัว Psycognito เนี่ยเราจะมีบอทเน็ตเวิร์คนะครับกระจายอยู่ทั่วอินเทอร์เน็ตในบอทเน็ตเวิร์คของเราเนี่ยเราจะมีขั้นตอนที่เรียกว่าเป็นการกราฟบิสเนส
สมมุติว่าลูกค้าต้องการที่จะใช้โซลูชันไซคอกนิโตนะครับในการมอนิเตอร์นะครับลูกค้าเพียงแค่แจ้งชื่อแค่แจ้งชื่อบริษัทนะครับลูกค้าไม่จำเป็นต้องให้ข้อมูลแล้วว่ามี IP ที่ไหนบ้างมีคลาวด์ที่ไหนบ้างมีโดเมนที่ไหนบ้างตรงนี้ไม่จำเป็นนะครับเพราะว่าเรามองว่าข้อมูลที่ลูกค้าแจ้งมาเนี่ยอย่างในรีพอร์ตที่บอกไปเนี่ยลูกค้าอาจจะไม่ได้ aware asset ที่เขามีได้ครบ 100% ลูกค้าเพียงแค่แจ้งชื่อมาเท่านั้นนะครับเราจะมีตัว AI ที่ทำฟังก์ชันพวก machine learning คือเราจะวิ่งเข้าไปบนโลกอินเทอร์เน็ตทั้งหมดเลยนะครับเข้าไปเช็คตัววิกิพีเดียเข้าไปเช็คตัว annual report นะครับเข้าไปเช็คเว็บไซต์ลูกค้าว่าชื่อลูกค้าเนี่ยมีโดเมนอะไรอยู่บ้างนะครับโดเมนนี้ใครเป็นคนจดทะเบียนโดเมนนี้มีสับโดเมนอะไรบ้างในแต่ละโดเมนเนี่ยใครเป็นเจ้าของนะครับบริษัทลูกบริษัทแม่คืออะไรคือเราจะกวาดเข้าไปในโลกอินเทอร์เน็ตทั้งหมดเลยเพื่อค้นหา relation ของลูกค้าพอเรากวาดข้อมูลเสร็จปุ๊บเนี่ยเราจะทำการแมปตัว business context นะครับว่าจากข้อมูล asset ทั้งหมดที่เรากวาดได้เนี่ยโครงสร้างองค์กรของลูกค้าเป็นยังไงบ้างมีบริษัทอะไรอยู่บ้างบริษัทแม่บริษัทลูกนะครับมีใครเกี่ยวข้องกับใครอยู่บ้างมี vendor มี third party ที่ไหนที่เข้ามาทำธุรกรรมที่เกี่ยวข้องกับเราบ้างแล้วก็ซึ่งการทำ classification เนี่ยมันจะเป็นการใช้ความสามารถทางด้านตัว natural language processing นะครับเพราะฉะนั้นเนี่ยเราจะเห็นเลยว่าองค์กรของเรามี business ไหนอยู่บ้างนะครับพอเราเห็นโครงสร้างองค์กรทั้งหมดแมปกับตัว asset ที่เรามีอยู่แล้วเนี่ยส่วนที่3ก็คือว่าตัว Cognito เนี่ยคือเราจะมี tool ในการทำ test นะครับเหมือนกับมี tool ในการทำ pen test ในตัวเราจะทำ pen test ตัว asset ทั้งหมดที่เราเห็นไม่ว่าจะเป็น asset ที่อยู่บน on prem หรือว่า asset ทั้งหมดที่อยู่บน cloudนะครับพอเราทำเทสเสร็จปุ๊บเนี่ยเราจะเห็นเลยว่าแอสเซทแต่ละตัวเนี่ยมีความเสี่ยงอะไรอยู่บ้างแอสเซทบางตัวอาจจะไม่มีความเสี่ยงอยู่นะครับแอสเซทบางตัวอาจจะมีความเสี่ยงเช่นมีพอร์ตที่เปิดอยู่ที่อนุญาตให้คนข้างนอกเนี่ยสามารถล็อกอินด้วยยูเซอร์ที่เป็นแบบ default account อยู่ได้หรือว่าอาจจะมีซอฟต์แวร์ที่ไม่ได้แพทอยู่นะครับหรือว่าอาจจะมีไฟล์มีพาธที่ไม่ปลอดภัยมีเฟิร์มแวร์มีไลบรารีที่ไม่ได้อัปเกรดอยู่นะครับดังนั้นเนี่ยเราจะทำการทำเทสในมุมมองเดียวกับที่แฮกเกอร์นะครับเขาเทสเข้าไปยังแอสเซทของเราว่าเขาเห็นช่องโหว่อะไรอยู่บ้างพอเราเทสเสร็จปุ๊บเนี่ยเราจะมีการทำRisk Prioritization ออกมาว่าสิ่งที่เรามองเห็นเนี่ยใน Business Unit ไหนนะครับองค์กรไหน Business Unit ไหนแผนกอะไรระบบไหนที่มีความเสี่ยงอยู่บ้างแล้วก็ความเสี่ยงไหนที่เป็นความเสี่ยงในระดับที่มันเป็น Critical ที่เราควรจะต้องเข้าไปแก้ไขให้เร็วที่สุดนะครับตรงนี้เราจะทำการPrioritization ออกมาเราจะเห็นเลยว่าความเสี่ยงไหนที่แบบเป็นเลเวลที่เราต้องไป take action พอเราทำตัว risk prioritization เสร็จปุ๊บเนี่ยเราจะมีขั้นตอนที่เรียกว่าเป็น remediation นะครับก็คือเราจะมีไกด์ไลน์ให้บอกว่าในแต่ละความเสี่ยงเนี่ยมีวิธีการแก้ไขอย่างไรบ้างนะครับเช่นมีไฟล์ที่เป็น malicious ติดเข้ามาอยู่ในเซิร์ฟเวอร์ของเราต้องแก้ไขยังไงมีเฟิร์มแวร์ที่ไม่ได้อัปเกรดนะครับต้องแก้ไขยังไงมีพวก CVE ต่างๆนะครับที่เป็นปัญหาอยู่ต้องแก้ไขยังไงบ้างคือเราจะมี best practice ให้ว่าในการแก้ไขปัญหาแล้วเราก็จะไปเชื่อมต่อกับตัวระบบทิกเก็ตต่างๆก็คือเราจะส่งข้อมูลเข้าไปอย่างเช่นเราอาจจะใช้ send date นะครับทำพวกทิกเก็ตนะครับพวก service desk พวก service now นะครับแล้วก็จะไปเชื่อมต่อเพื่อให้ workflow ในการแก้ไขเนี่ยสามารถทำการแก้ไขได้พอเสร็จปุ๊บเนี่ยแก้ไขเสร็จปุ๊บเนี่ยก็จะวนลูปนะครับกลับเข้ามายังสเตจแรกก็คือเราจะมีการทำ continuous checking นะครับก็คือทุกอย่างเนี่ยจะวนลูปไปตั้งแต่จนจบใหม่เพื่อ validate ว่าสิ่งที่เราแก้ไขเนี่ยเราแก้ไขได้เสร็จแล้วหรือยังถ้าเราแก้ไขเสร็จปุ๊บเนี่ยเราจะมีคะแนนให้นะครับเราจะมีคะแนนองค์กรก็คือเป็นเกรดตั้งแต่ A ถึง F ถ้าเกิดว่าเรามี asset ที่มีความเสี่ยงสูงอยู่เนี่ยเกรดเราจะเป็น F ทันทีนะครับคือพอเราเห็นเกรดเป็น F เสร็จปุ๊บเนี่ยเราต้องเข้าไป take action ก่อนเลยนะครับพอเราแก้ไขเสร็จปุ๊บเนี่ยเราก็มาดูว่าเกรดของเราปรับปรุงขึ้นหรือยังนะครับก็จะทำการวนลูปไปเรื่อยๆจนกว่าระบบของเราเนี่ยจะมีความปลอดภัยแล้วก็ได้เกรดเป็น A ทั้งหมดเลยอันนี้ก็จะเป็นภาพรวมคร่าวๆของโซลูชันนะครับทีนี้โดยสรุปนะครับเราสามารถเอาตัว Cognito Platform หรือว่าเป็นตัว External Attack Surface Management เนี่ยเข้าไปทำอะไรได้บ้างโดยสรุปเนี่ยก็คือ1เนี่ยทำ Automate Attack Surface Management นะครับก็คือมาวิเคราะห์หาความเสี่ยงขององค์กรนะครับเพื่อแก้ไขปัญหา2เนี่ยก็คือเป็นการทำพวก Risk Based ประเมินความเสี่ยงของ Asset ของเราขององค์กรของเราของแผนกของเรานะครับว่าส่วนงานไหนที่มีความเสี่ยงสูงสุดที่เราต้องเข้าไป take action เป็นลำดับแรกแล้วก็3เนี่ยก็คือทำเป็นพวก pen test นะครับเพื่อวิเคราะห์ความเสี่ยงเพื่อหาแนวทางในการแก้ไขปัญหาแล้วก็เรายังสามารถใช้ตัวแพลตฟอร์มเนี่ยเข้าไป monitor subsidiary ด้วยนะครับเพราะอย่างที่บอกไปเนี่ย
subsidiary อาจจะเป็นบริษัทลูกนะครับหรือว่าอาจจะเป็น partner vendor ที่เขามีระบบหลังบ้านที่มาเชื่อมต่อกับเราถ้าเขาไม่ปลอดภัยเนี่ยมันก็มีโอกาสที่ความไม่ปลอดภัยนั้นเนี่ยมันสะท้อนเข้ามาในองค์กรของเราด้วยนะครับเพราะว่าถ้าเกิดเขาโดนโจมตีปุ๊บเนี่ยเราอาจจะโดนโจมตีผ่านช่องทางที่เขาใช้เชื่อมต่อเข้ามาก็ได้ดังนั้นเนี่ยการ monitor subsidiary เนี่ยก็ถือว่าเป็นส่วนงานหนึ่งที่ค่อนข้างที่สำคัญแล้วก็อาจจะ cover ไปถึงเรื่องของการทำmerger นะครับการควบรวมกิจการเราสามารถใช้ตัวแพลตฟอร์ม Cognito เนี่ยเข้าไป monitor third party ได้ว่าบริษัทที่เราจะไป partner ด้วยที่เราจะไปควบรวมด้วยนะครับเขามีความปลอดภัยมากน้อยแค่ไหนถ้าเกิดเขาไม่ปลอดภัยปุ๊บเนี่ยเราก็สามารถ gen report แจ้งให้เขาเห็นว่าโอเคเขามีปัญหาด้านนี้เขาควรจะแก้ปัญหาด้านนี้ก่อนนะครับตัวนี้ก็จะเป็น tool ที่ช่วยทำการ audit ทั้งระบบเลยนะครับเพราะฉะนั้นเนี่ยโดยสรุปนะครับตัว Cognito เนี่ยมันก็จะเป็นแพลตฟอร์มที่อยู่ในกลุ่มของตัว EASM อย่างที่ Gartner พูดไป External Attack Surface Management ที่จะเข้ามาช่วยในการแก้ปัญหาหาช่องโหว่ต่างๆบนตัว asset ที่เรามีทั้งหมดเลยซึ่งทูปัจจุบันเนี่ยไม่สามารถทำงานได้ครบทั้งหมดเพราะว่าเขาไม่มี visibility ที่จะไปเห็น asset ทั้งหมดที่อยู่บน cloud ได้นะครับแล้วเราก็จะช่วยให้เราทำพวก risk prioritization เพื่อแก้ปัญหานะครับเพื่อสุดท้ายเนี่ยเพื่อจะ secure องค์กรของเราก็จะเป็นการจบเซสชั่นคร่าวๆนะครับทีนี้ถ้าเกิดว่าใครมีคำถามนะครับสามารถทิ้งคำถามไว้ในตัว Q&A ได้แล้วก็เดี๋ยวในเซสชั่นถัดไปเนี่ยเดี๋ยวผมจะเปิดตัวเดโมให้ดูนะครับบนแพลตฟอร์มในตัวเดโมนะครับเราจะมีเดโมแพรเห็นหน้าจอพี่แชร์ไหมครับเห็นค่ะโอเคตัวนี้เป็นเว็บเดโมนะครับทีนี้เดโมเนี่ยข้อมูลเนี่ยจริงๆเป็นข้อมูลลูกค้าจริงนะครับเพียงแต่ว่าเราตั้งชื่อ account เป็นตัวเดโมเราจะไม่เปิดเผยชื่อลูกค้าแต่ว่าเป็นข้อมูลที่มาจากลูกค้าจริงทีนี้ลูกค้าเนี่ยเขาเป็นองค์กรขนาดใหญ่นะครับเป็นองค์กรขนาดใหญ่แล้วก็มีบริษัทย่อยในเครือเนี่ยมากกว่า10บริษัทแล้วก็เขามีการใช้อินฟราสตรัคเจอร์ทั้งที่เป็นออนเพรมนะครับแล้วก็มีออนคลาวด์ก็คือมีการไปใช้พวกคลาวด์เซอร์วิสของผู้ให้บริการต่างๆเพราะว่าเนื่องด้วยปัจจุบันนะครับเรามีการทำเวิร์กฟอร์มโฮมเรามีการทำพวกดิจิทัลบิสเนสเซอร์วิสต่างๆเนี่ยมันก็มูฟขึ้นไปอยู่บนคลาวด์บางส่วนดังนั้นเนี่ยเราจะเห็นว่าในองค์กรเนี้ยนะครับมีแอสเซททั้งหมดที่มีความเสี่ยงเนี่ย457 asset นะครับแล้วก็มีทั้งหมด issue ที่เป็นในระดับที่เป็นตัว severity นะครับที่มีความรุนแรงเนี่ย955 issue โดยในตัว dashboard เนี่ยเราก็สามารถรีวิวดูภาพรวมได้อย่างเช่น asset overview นะครับองค์กรเนี้ยมี asset ทั้งหมดเท่าไหร่อย่างในรูปเนี้ยเราเห็นว่ามี asset ทั้งหมด 121,000 asset นะครับซึ่งอย่างที่บอกไปใน report เนี่ยบางทีเราไม่มี visibility ที่จะไปเห็นว่า asset ของเราเนี่ยมีทั้งหมดเท่าไหร่เพราะว่าไอ้ส่วนที่มันเป็นพวก cloud infra นะครับบางทีแหละเราไม่ได้ไป aware ตรงนั้นนะครับแล้วในตัว asset แต่ละ asset เนี่ยเราจะมีการให้เกรดก็คือ A ถึง F แต่ว่าถ้าดูข้างบนเนี่ยนะครับเกรดขององค์กรเราเนี่ยตอนนี้เป็น F อยู่เป็น F เพราะว่าเนื่องจากว่ามันมี asset บางส่วนที่ได้เกรด F อยู่เราสามารถ classify asset ตามเกรดได้นะครับว่า asset ที่ได้เกรด A เนี่ยมีทั้งหมดเท่าไหร่ B C D E F เนี่ยมีทั้งหมดเท่าไหร่นะครับแล้วก็มันจะมีการclassify asset ตามdiscoverability ก็คือความสามารถในการ discover asset ของเราบน cloud นะครับก็คือมันเป็นมุมมองจากภายนอกที่แฮกเกอร์เขาจะเข้ามา discover asset ของเราเนี่ยเขาสามารถ discover asset ของเราเนี่ยได้มากน้อยแค่ไหนได้ยากแค่ไหนนะครับอันนี้ก็จะแสดงเป็นความยากง่ายในการ discover แล้วก็จะมีพวก export sensitivity asset นะครับกลุ่มของ asset ที่มีการ export ออกมาว่ามันมี asset อะไรบ้างแล้วก็จะมีตามพวก geo location นะครับตาม location อยู่แต่ละ location เนี่ยมี asset เท่าไหร่แล้วก็ถัดมาเนี่ยก็จะเป็น overview พวก issue นะครับ issue ทั้งหมดที่เปิดอยู่นะครับก็คือมีประมาณแสน issue ในแสน issue เนี่ยมันอาจจะมีทั้ง issue ที่เป็นแบบระดับ critical นะครับระดับที่เป็น minor นะครับแล้วก็มีการแบ่งตาม status ว่าเป็น new เท่าไหร่ unresolved เท่าไหร่นะครับแล้วก็แบ่งตามพวก severity นะครับระดับความรุนแรงว่าเป็น low medium high เท่าไหร่แล้วก็จะมีพวก top issue ว่ามันเป็น category ไหนบ้างเช่นเป็นเกี่ยวกับพวก unsafe authentication เท่าไหร่เป็น vulnerability เท่าไหร่เป
เป็นพวก DNS เท่าไหร่นะครับเป็นพวก certificate เท่าไหร่ตรงนี้ก็จะเป็นดิวดาวตาม category ให้ซึ่งในกราฟเนี่ยจะเป็น overview นะครับแล้วก็เราสามารถคลิกเข้าไปดูเพื่อดูดีเทลได้แต่ว่าเดี๋ยวผมจะเปิดให้ดู overview ไปก่อนแล้วก็ส่วนที่3เนี่ยจะเป็นเรื่องของrisk distributionตรงนี้ก็จะบอกว่าความเสี่ยงขององค์กรของเราเนี่ยมีอยู่พื้นที่ไหนบ้างนะครับเนื่องจากว่าบริษัทเนี่ยที่เป็นตัวอย่างเนี่ยคือเขาเป็นผู้ให้บริการนะครับแล้วก็เขาก็มี data center อยู่กระจายอยู่ทั่วโลกแล้วก็มีการใช้พวก cloud infrastructure ด้วยนะครับเพราะฉะนั้นเนี่ยตัว distribution เนี่ยก็ค่อนข้างกว้างก็คือมีการกระจายไปทั่วประเทศเลยในนี้ก็จะแสดงพวก location นะครับที่เขามีอยู่นะครับอันนี้ก็จะเป็นพวก type ว่ามีเป็นพวก IP เป็นเว็บแอปเป็นพวก infrastructure as a service นะครับอันนี้ก็จะเป็น overview ทีนี้เดี๋ยวจะให้ดูในลำดับถัดไปนะครับอันนี้ก็จะเป็นดีเทลของตัว asset อย่างในหน้าแรกเนี่ยก็จะเป็นตัว asset overview ที่เราพูดไปแล้วนะครับแล้วก็ในลำดับถัดไปเนี่ยเราจะเห็นว่าจะเป็นพวก vulnerability ที่เราเจอเกี่ยวกับ asset ขององค์กรนะครับว่าเราแบ่งเป็นแคตตากรีอะไรบ้างนะครับอย่างเช่นในนี้เขาสั่งมาให้ว่าตอนนี้มันมีช่องโหว่นะครับที่เกี่ยวกับพวก remote connection อยู่นะครับแบ่งเป็นเกรดที่เจอเนี่ยก็คือเป็น D กับ F นะครับ F นี่คือเกรดแย่สุดนะครับแล้วก็ D เนี่ยก็คือรองลงมานะครับDDoS เนี่ยมีทั้งหมดอยู่33 asset นะครับแล้วก็มี F อยู่ประมาณ7 asset อย่างที่บอกไปเนี่ยเราสามารถคลิกเพื่อดิวดาวลงไปดูดีเทลได้นะครับแล้วก็มีเกี่ยวกับ databaseเกี่ยวกับตัว abandon นะครับ asset ที่เราอาจจะแบบไม่ได้ใช้งานแล้วก็แบบลืมไว้นะครับเกี่ยวกับพวก deployment เกี่ยวกับพวก VPN เกี่ยวกับกล้อง IoT router นะครับทำเป็น category ให้แล้วก็มีการแบ่งกลุ่ม asset by attractiveness นะครับความน่าสนใจของ asset เขาก็จะมีการทำ score นะครับว่าไอตัว asset เนี่ยมันมีความน่าสนใจมากน้อยแค่ไหน extreme ก็คือมีความน่าสนใจมากอาจจะเป็น asset ที่มีความสำคัญก็คือให้บริการลูกค้าเป็นข้อมูลที่เกี่ยวข้องกับการทำธุรกรรมต่างๆนะครับก็จะอยู่ในหมวดที่น่าสนใจมากแต่ถ้าเกิดว่าไม่มีความน่าสนใจเลยเช่นอาจจะเป็นเครื่องเทสที่ไม่มีข้อมูลอะไรก็จะเป็นแบบ low นะครับแล้วก็จะมีการจัดกลุ่มตาม discoverability ความสามารถในการ discover ตัว asset ตัวนั้นนะครับว่ายากน้อยแค่ไหนแล้วก็จะมีความเสี่ยงนะครับแบ่งความเสี่ยงตามเทคโนโลยีนะครับคือ asset ของเราเนี่ยส่วนใหญ่มันก็จะเป็นซอฟต์แวร์ที่ให้บริการลูกค้าซอฟต์แวร์เนี่ยอาจจะมีการใช้เทคโนโลยีหลายๆส่วนในการพัฒนาเช่นถ้าเป็น Linux based นะครับอาจจะมีพวก Apache มี PHP นะครับถ้าเป็น Windows ก็อาจจะมี Windows Server มี Microsoft IIS นะครับเพราะฉะนั้นเนี่ยในรูปเนี่ยก็จะแสดงให้เห็นว่าเรามีการใช้เทคโนโลยีอะไรบ้างที่มีความเสี่ยงอยู่นะครับแล้วก็มีการใช้โปรโตคอลอะไรบ้างอันนี้คือแบ่งตามโปรโตคอลว่าเป็น HTTP เป็น TLS เป็น FTP เป็น POP T เป็น Secure Shell นะครับด้านล่างอันนี้เราจะดูตามโลเคชั่นแล้วก็ขวาสุดเนี่ยนะครับขวาล่างก็จะดูตามพวกระบบเช่นเป็นเว็บเซิร์ฟเวอร์เท่าไหร่เป็น OS เท่าไหร่เป็นโปรแกรมมิ่งแลงเกวจเท่าไหร่ทุกอย่างเนี่ยสามารถคลิกเพื่อไปดิวดาวดูรายละเอียดได้แล้วก็ถัดมาเนี่ยนะครับเป็น organization ทีนี้ถ้าเราอยากจะดูตาม organization นะครับอย่างที่ผมบอกไปเนี่ยองค์กรเนี่ยเป็นบริษัทนะครับที่มีบริษัทรูปอยู่แต่ว่าเนื่องจากตัวเนี้ยมันเป็นเดโมแอคเคาท์เราจะปิดชื่อบริษัทจริงไว้นะครับก็จะตั้งชื่อเป็น ORG 1 ORG 2แทนเราจะเห็นว่าองค์กรเนี่ยมีความเสี่ยงอยู่นะครับก็คือมันจะเป็นเกรดเป็น F นะครับเราได้เกรด F นะครับเราก็จะลิสต์ดูชื่อองค์กรได้แล้วเราอาจจะดูเป็น environment ได้นะครับว่าเป็นระบบที่เกี่ยวข้องกับแบ็คอัพเท่าไหร่เป็น CDN เท่าไหร่เป็น CMS เท่าไหร่ก็คือเราสามารถดิวดาวดูเป็นแคตตากรีได้รวมถึงสามารถดิวดาวดูเป็นตัวbusiness unit ได้ว่าถ้าดูเป็นแบบเป็นแผนกนะครับเช่นเป็น asset ที่เกี่ยวข้องกับแผนก account เป็น asset ที่เกี่ยวข้องกับแผนก marketing เป็น asset ที่เกี่ยวข้องกับ sales support นะครับมีความเสี่ยงยังไงบ้างนะครับก็ดูเป็นเกรดนะครับแล้วก็จะมี asset มี issue ซึ่งเราสามารถดิวดาวเข้าไปดูได้หรือว่าเราอาจจะดูตามแพลตฟอร์มนะครับเช่นอย่างเงี้ยครับเรามีการใช้ Akamai CDNเรามีการใช้ตัว Amazon Web Service เรามีการใช้พวก Apache Web Server นะครับเรามีการใช้ Bai ทำ DNS อาจจะไม่ได้ Patch หรืออะไรก็ตามมีการใช้ ZenOS ตรงนี้ก็คือเป็นการดูดีเทลลงไปนะครับทีนี้ถ้าเราจะดูรายละเอียดนะครับเราก็สามารถคลิกมาดูที่ตัว Issue ได้ Issue เนี่ยก็คือเป็นดีเทลละของแต่ละ Issue ที่เกิดขึ้น
ซึ่งตัว issue เนี่ยมันจะแบ่งเป็น3กลุ่มนะครับก็คือเป็นตัว open ก็คือ issue ที่ยังเปิดอยู่ที่เรายังไม่ได้แก้ไขแล้วก็ resolve ก็คือแก้ไขไปแล้วแล้วก็เป็น archive ก็คือเรา archive ออกไปแล้วนะครับอันนี้ก็จะเป็น list detail นะครับข้อมูล IP เนี่ย domain เนี่ยจะถูกปิดไว้นะครับเพราะว่าเป็นข้อมูลลูกค้าจริงทีนี้อันนี้ก็จะเป็นตัว issue ที่เกิดขึ้นนะครับตัว issue เนี่ยนะครับของผมจะยกตัวอย่างอ่ะสมมติ malicious file ผมเปิดเข้าไปดูในดีเทลข้างในนะครับตัว malicious file เนี่ยนะครับระดับความสำคัญก็คือเป็น critical นะครับความยากง่ายในการทำ exploit นะครับก็คือเป็น easy ก็คือง่ายมากนะครับแล้วก็การแก้ไขปัญหาก็คือสามารถแก้ไขได้โดยการทำ configurationตรงนี้จะเป็นตัว malicious file นะครับแล้วก็จะมีตัว description ให้ว่าเราเจออะไรบ้างอย่างนี้เขาจะอธิบายว่าเราไปเจอตัว malicious file นะครับที่อยู่ในเซิร์ฟเวอร์ลูกค้าก็คืออยู่ในเว็บของลูกค้าซึ่งตัว malicious file เนี่ยมันสามารถ execute แล้วก็สามารถสั่งให้ทำงานได้นะครับเพราะฉะนั้นเนี่ยตัวนี้ก็ถือว่าเป็นตัวที่เป็นระดับ critical แล้วสิ่งสำคัญที่ Cyclonito มีก็คือว่าอย่างที่บอกไปเนี่ยคือเราสามารถทำตัว active pen test นะครับคือเราจะมีการทำ pen testเพื่อเข้าไป access ตัว resource นั้นจริงๆเพื่อ validate ว่าไอ้สิ่งที่เกิดขึ้นเนี่ยมันเกิดขึ้นจริงหรือเปล่านะครับแล้วเราก็จะมีการให้ตัว confidential score อย่างตัวอย่างเนี้ยก็คือเราให้ confidence 96ก็คือเราการันตีว่าไอ้ตัว malicious file เนี่ยมันเป็น malicious file จริงๆนะครับอันนี้ก็จะมี evidence เกิดขึ้นนะครับก็คือตรงนี้เราจะปิดไว้นะครับก็เป็นหลักฐานของไฟล์ที่เกิดขึ้นแล้วด้านล่างเนี่ยเราก็จะมีบอกว่าไอ้ตัว asset ที่มีลิงก์กับตัว malicious file ตัวนี้นะครับเป็น IP อะไรนะครับมีความเกี่ยวข้องกับระบบไหนบ้างมีความเกี่ยวข้องกับหน่วยงานไหนบ้างนะครับแล้วก็จะมีพอร์ตที่เปิดอยู่นะครับมีโดเมนที่ลิงก์อยู่นะครับมีเซอร์วิสอะไรบ้างนะครับมี IP range อะไรบ้างนะครับแล้วด้านล่างเนี่ยนะครับอันนี้ก็จะเป็นดีเทลที่เราทำเป็นเทสขึ้นมานะครับเพื่อที่จะพูดว่าไอ้ตัว malicious file เนี่ยนะครับมันแมปเข้ากับโดเมนของเรานะครับจากโดเมนนี้แมปเข้ามาที่สับโดเมนย่อยแล้วสับโดเมนย่อยเนี่ยลิงก์มาที่ IP นี้แล้วก็มีไฟล์ตัว malicious file ตัวนี้อยู่นะครับแล้วก็จะมีโลเคชันของตัวไฟล์ตัวนี้อยู่นะครับแล้วก็อย่างที่บอกไปเนี่ย confidential นะครับ confidence 96นะครับตรงนี้เป็นเกรดเป็น F นะครับattractiveness ก็คือเป็น extreme นะครับมีความน่าสนใจมากแล้วก็มี issue ที่เกี่ยวข้องทั้งหมด6 issue นะครับเพราะฉะนั้นตรงนี้ก็จะเป็นดีเทลของแต่ละ issue ที่เราทำการเทสจาก asset ทั้งหมดที่เราเจอนะครับอีกตัวอย่างหนึ่งนะครับอย่างตัวนี้เป็นตัว CVE นะครับเป็นตัว CVE ที่เกิดขึ้นนะครับแล้วก็จะมีการทดสอบตรงนี้ confidential นะครับเป็น 100% เลยนะครับก็คือ 100% เลยแล้วก็จะมีตัว description ให้ว่าเกิดอะไรขึ้นบ้างเกี่ยวกับตัว CVE ตัวนี้แล้วก็จะมีตัวเป็นพวก remediation step ให้นะครับแล้วก็พวกดีเทลต่างๆที่เกิดขึ้นว่าไอ้ตัว issue ตรงนี้มันแมปกับ asset อะไรของเราแมปกับ domain อะไรแมปกับ service อะไรนะครับแล้วก็เป็นผ่าที่เราเจอนะครับซึ่งผ่านเนี่ยจะเห็นว่าเราก็จะเทสให้นะครับว่าตั้งแต่ต้นโดเมนเข้ามาเนี่ยลึกลงมาจนถึงข้างในเนี่ยนะครับมันจะมีจนกระทั่งมาเจอตัวอิชชูตัวนี้นะครับเพราะฉะนั้นดีเทลที่ตัวระบบเทสให้เนี่ยก็ค่อนข้างละเอียดแล้วก็ลึกนะครับแล้วเราก็จะต้องมาแก้ไขตามตัว remediation step ที่เราแนะนำไว้ให้ทีนี้พวกอิชชูต่างๆที่เกิดขึ้นเนี่ยนะครับเราสามารถฟิลเตอร์ได้นะครับเพราะว่าในหน้านี้จะเป็นอิชชูทั้งหมดที่เกิดขึ้นกับองค์กรทั้งหมดเลยอย่างที่ผมบอกคือองค์กรนี้มีบริษัทย่อยนะครับมีบริษัทในเครืออยู่แล้วก็อาจจะมีรีเจียนต่างๆอยู่เราสามารถฟิลเตอร์อิชชูตามแผนกสมมติว่าเราต้องการที่จะฟิลเตอร์อิชชูเฉพาะแผนกที่เป็นIT นะครับหรือว่าเซลล์เท่านั้นนะครับเราก็สามารถฟิลเตอร์ได้นะครับมันก็จะโชว์เฉพาะอิชชูที่อยู่ในแผนกที่ผมเลือกไว้เท่านั้นแล้วก็ผมสามารถเลือก alert ได้นะครับว่าถ้ามี alert หมายถึงว่าถ้ามี issue ที่เกี่ยวข้องกับแผนก IT หรือว่าแผนก marketing ให้ส่ง alert มาที่ผมโดยตรงอะไรประมาณนี้ครับคือเราสามารถมา set alert เพิ่มเติมได้นะครับแล้วก็ใน issue เนี่ยเราก็สามารถเลือกได้ว่าอาจจะเป็น own นะครับเป็น issue ที่เกี่ยวข้องกับ asset ของเราหรือว่าเป็น issue ที่อยู่บนพวก cloud infrastructure ตรงนี้ก็เป็น detail ที่เราสามารถ filter ดูได้ตามเงื่อนไขแล้วก็ถัดมานะครับมาดูเรื่องตัว organization organization เนี่ยก็จะเป็นดีเทลขององค์กรของเรานะครับว่าองค์กรของเราเนี่ยมีหน่วยงานไหนอยู่บ้างแล้วก็ในแต่ละหน่วยงานเนี่ยมีความเสี่ยงอะไรมากน้อยแค่ไหนนะครับอย่างในรูปเนี่ย
เราก็จะเห็นว่าอันนี้เป็นบริษัทลูกนะครับที่อยู่ภายใต้องค์กรของเราเราก็จะเห็นว่าความเสี่ยงของแต่ละบริษัทเนี่ยมีความเสี่ยงมากน้อยแค่ไหนนะครับทีมไหนที่มีความเสี่ยงบ้างแล้วก็เรื่องโลเคชันนะครับเรื่องของระยะเวลาที่แต่ละทีมเนี่ยเขาใช้เวลาในการแก้ไขความเสี่ยงนะครับเพราะอย่าลืมว่าตัวไซคอมนิโตเนี่ยมันเป็นการทำออโตเมตแอสเซทนะครับคือเราจะทำการอิวัลูเอทตลอดเวลาว่าเพื่อเช็คว่าไอ้ตัวความเสี่ยงที่เกิดขึ้นเนี่ยแต่ละทีมที่เขาเกี่ยวข้องเนี่ยเขามีการแก้ไขหรือเปล่าในช่วงเวลาที่ผ่านมาหรือว่าเขาทิ้งไว้นะครับผ่านไป2เดือน3เดือนอิชชูก็ยังอยู่เหมือนเดิมนะครับเราจะมีการเช็คว่าแต่ละอิชชูเนี่ยใช้เวลาในการแก้ไขมากน้อยแค่ไหนเราก็จะประเมินสกอร์ออกมาของแต่ละทีมนะครับซึ่งในหน้าจอเนี่ยเราก็สามารถเซตในลักษณะที่เป็นมัลติทีแนนได้ว่าให้แต่ละทีมแต่ละแผนกแต่ละบริษัทนะครับเขาสามารถล็อกอินเข้ามาแล้วก็สามารถมาดูอิชชูขององค์กรของตัวเองได้แต่ว่าถ้าเกิดว่าเราเป็นแบบแอดมินกลางนะครับเราก็สามารถเห็นตัวอิชชูทั้งหมดขององค์กรเราได้แล้วก็ถัดมาเนี่ยจะเป็นเรื่องของตัว remediation planner นะครับอย่างที่บอกคือตอนนี้เราดูภาพรวมนะครับแล้วภาพรวมของบริษัทในเครือเนี่ยเราได้เกรด F นะครับได้เกรด F อยู่ทีนี้ตัว remediation planner เนี่ยก็จะเป็นตัวที่บอกว่าถ้าเราต้องการจะกระเถิบจากเกรด F นะครับสมมติเราจะอยากเป็น D dog ก่อนนะครับขึ้นทีละสเต็ปจาก F กลายเป็น D เนี่ยเรามี action อะไรที่ต้องทำบ้างนะครับเพื่อให้ไอตัวเกรดที่มันเป็น critical เนี่ยมันหลุดออกไปก่อนนะครับเพราะฉะนั้นเราก็เลือกดีนะครับแล้วเราก็เลือกอาจจะเลือกแผนกนะครับเลือกทีมที่เราต้องการหรือว่าถ้าไม่เลือกเนี่ยก็คือเลือกเฉพาะดีนะครับแล้วก็เลือกทั้งหมดได้เลยนะครับข้างล่างเนี่ยก็จะเป็นการโชว์ดีเทลว่าจาก F จะมาเป็น D เนี่ยนะครับมีตัว issue ทั้งหมดที่จะต้องแก้ไขกี่ issue นะครับมี asset ที่เกี่ยวข้องทั้งหมดกี่ asset ตรงนี้ก็จะเป็นดีเทลที่ทำให้เราทราบว่าดีเทลเนี่ยเราต้องเข้ามาแก้ไขอะไรบ้างเพื่อที่จะเปลี่ยนเกรดจาก F กลายเป็น D dog ครับแล้วก็ท้ายที่สุดเนี่ยมันจะมีเรื่องของเรื่องการทำออโตเมชันนะครับอย่างที่บอกไปเนี่ยเวลาเราเจออิชชูเนี่ยเราจะมีเรื่องของตัวremediation ให้ว่าควรจะแก้ไขอะไรบ้างแล้วเราก็สามารถไปเชื่อมต่อกับพวกระบบ ticketing ต่างๆเช่น Jira Zendesk Slack Outlook นะครับก็คืออย่างเช่นมีปัญหาปุ๊บให้เปิดเคสทันทีนะครับเปิดเคสไปยังหน่วยงานที่เกี่ยวข้องแล้วก็ให้ส่ง alert ไปที่ CM ให้ส่งเมลแจ้งไปยังผู้ที่เกี่ยวข้องนะครับซึ่งพวกนี้ก็จะเป็นดีเทลของ third party ที่เราสามารถเอามาเชื่อมต่อกับระบบได้แล้วก็สามารถทำเป็นลักษณะที่เป็น workflow ได้นะครับ workflow เพื่อให้เราสามารถแก้ไขปัญหาที่เกิดขึ้นเนี่ยให้ได้สมบูรณ์นะครับอีกมุมมองนึงก็คือเป็นเรื่องของกราฟนะครับกราฟเนี่ยจะเป็นข้อมูลดีเทลที่โชว์เกี่ยวกับตัวองค์กรของเรานะครับว่าในองค์กรของเราเนี่ยมีบริษัทลูกอะไรอยู่บ้างนะครับแล้วแต่บริษัทเนี่ยมีความเสี่ยงมากน้อยแค่ไหนแต่ละบริษัทเนี่ยมีแอสเซทเท่าไหร่มีจำนวนอิชชูเท่าไหร่ตรงนี้เราก็สามารถมองเห็นเป็นภาพรวมได้หรือว่าเราอาจจะดูเป็นเซอร์วิสนะครับอันนี้คือเราก็ดีลดาวน์ลงเป็นเซอร์วิสมากโอเคถ้าเป็นบริษัท A นะครับบริษัท A ซึ่งเป็นบริษัทแม่มีเว็บเซิร์ฟเวอร์อะไรอยู่บ้างนะครับแล้วก็แต่ละเว็บเซิร์ฟเวอร์เนี่ยมีความเสี่ยงอะไรอยู่บ้างแล้วก็กระจายอยู่ที่โลเคชันไหนนะครับเนื่องจากบริษัทเนี่ยอย่างที่บอกเป็นคลาวด์เซอร์วิสพรอไวเดอร์นะครับเขาก็จะมีตัวแอสเซทที่กระจายอยู่ค่อนข้างเยอะมากเมลเซิร์ฟเวอร์นะครับมีปัญหาอะไรอยู่บ้างนะครับพวกดัตต้าเบสพวก DNS server มีปัญหาอะไรอยู่บ้างตรงนี้เราก็จะเป็นดิวดาวเป็นฟรีซึ่งดีเทลเนี่ยเราก็สามารถดิวดาวเข้าไปดูรายละเอียดได้นะครับตรงนี้ก็ค่อนข้างเป็นประโยชน์เพราะว่าเราสามารถดิวดาวดูตามองค์กรตามแผนกได้แล้วก็สุดท้ายนะครับก็จะเป็นเรื่องของตัว reporting reporting เนี่ยเราก็สามารถ generate report ออกมาได้ว่าเราอาจจะ generate เป็น executive report นะครับก็คือเป็น report สำหรับผู้บริหารซึ่งเขาสามารถดูภาพรวมความเสี่ยงที่เกิดขึ้นกับองค์กรได้หรือว่าอาจจะ generate report เป็นลักษณะที่เป็นแบบ detail นะครับว่าให้ list issue ทั้งหมดแล้วก็ส่งให้แต่ละทีมที่เกี่ยวข้องว่าทีมคุณเนี่ยเป็นคนที่ดูระบบนี้นะครับปัจจุบันเนี่ย issue ทั้งหมดเนี่ยยังมีอยู่ประมาณนี้คุณต้องเข้าไปแก้ไขนะครับตรงนี้ก็จะเป็น detail ที่สามารถ generate report แล้วก็ทำเป็นลักษณะที่เป็น automation ส่ง report ออกไปได้ในหน้าเนี่ยนะครับผมก็จะเปิดรีพอร์ตให้ดูอันนี้เป็นตัว executive report ในตัวรีพอร์ตเนี่ยก็จะเป็นรีพอร์ตที่เจนขึ้นมานะครับแล้วก็จะบอกว่าปัจจุบันเนี่ยเรามีแอสเซททั้งหมดนะครับประมาณ 600,000 แอสเซทนะครับมี severity issue เนี่ยประมาณ336 issue นะครับแบ่งเป็นกลุ่มไหนบ้างนะครับในแต่ละ category
แล้วก็เกรดที่ได้เนี่ยตอนนี้คือยังเป็นเกรด F อยู่นะครับเนื่องจากว่ามีสิ่งที่เป็นคริติคอลอยู่แล้วก็แบ่งเป็นไทยให้ดูนะครับว่าเกี่ยวกับอะไรบ้างนะครับมีอยู่ที่โลเคชันไหนบ้างแล้วก็สุดท้ายเนี่ยก็จะเป็นการซัมตาม environment นะครับว่าเกี่ยวกับพวกไฮเปอร์เวเซอร์เกี่ยวกับ CM เกี่ยวกับพวกเทเลเน็ตพรินเตอร์ต่างๆไฟแชร์ลิงเท่าไหร่นะครับแล้วก็แบ่งตามพวก environment ต่างๆตรงนี้ก็จะเป็นเหมือนกับเป็น executive นะครับแต่ว่าถ้าเกิดว่า generate เป็นแบบในลักษณะที่เป็น detail เนี่ยเราก็สามารถลง detail ลงไปในแต่ละกลุ่มได้อย่างเช่นถ้าเป็นกลุ่มที่เป็นพวกเว็บเซิร์ฟเวอร์นะครับมีเว็บเซิร์ฟเวอร์ไหนที่มีช่องโหว่อยู่บ้างแล้วก็ list detail ลงไปมากกว่านี้ถ้าเป็น CDN นะครับอย่างที่บอกคือเราอาจจะไปใช้บริการ CDN ของผู้ให้บริการบางเจ้าแล้วเราไปเจอว่าเขาอาจจะมีconfiguration ที่ผิดพลาดที่ผิดเพี้ยนนะครับหรือว่าอาจจะไปset permission ที่ผิดทำให้ข้อมูลบางอย่างมันหลุดรั่วออกไปตรงเนี้ยแล้วก็สามารถไปเช็คบน CDN ได้พวก infrastructure as a service นะครับเราไปใช้พวก VM ใช้พวก storage ใช้พวก service ใช้พวก server ต่างๆบนพวก infra แล้วอาจจะมี policy บางอย่างมีแพทที่ไม่อัปเดตนะครับตรงเนี้ยเราก็สามารถเจน detail ลงไปในแต่ละ issue ที่เกิดขึ้นได้พวก mail ต่างๆนะครับตรงนี้ก็จะเป็น detail ที่ค่อนข้างเป็นประโยชน์สำหรับให้ทีมที่เกี่ยวข้องเขาได้รับตัว issue ในทีมของเขาเองครับก็จะจบการเดโมคร่าวๆนะครับจริงๆตัวแพลตฟอร์มเนี่ยมันจะมีดีเทลค่อนข้างละเอียดนะครับที่สามารถเข้าไปดูดีเทลได้นะครับแต่ว่าเนื่องด้วยเวลาที่ค่อนข้างจำกัดนะครับก็จะให้ดูภาพหน้าจอคร่าวๆแล้วก็ถ้าเกิดว่ามีพาร์ทเนอร์หรือว่าลูกค้าท่านไหนที่สนใจเนี่ยก็เราอาจจะนัดกันเป็นอีกเซสชั่นหนึ่งนะครับในการเข้าไปรีวิวหรือว่าในการทำ POC นะครับเราจะมีออฟเฟอร์ให้ว่าสมมติลูกค้าสนใจทำ POC เนี่ยเราก็สามารถเอาข้อมูลลูกค้าเนี่ยมานะครับมาอินพุตเข้าไปในระบบนะครับแล้วตัวไซคอนิโตเนี่ยเราก็จะมีตัวบอทเน็ตเวิร์กอย่างที่แจ้งไปในตอนแรกว่าเราจะเข้าไปสแกนนะครับ environment ของลูกค้าว่าถ้าเป็นลูกค้าชื่อสมมติ abc.com เนี่ยเขามีแอสเซททั้งหมดเท่าไหร่เขามีบริษัทในเครือเท่าไหร่บริษัทลูกบริษัทแม่เท่าไหร่แอสเซทกระจายมีแผนกอะไรบ้างคือเราก็มีออฟเฟอร์ทำ POC นะครับที่สามารถเข้าไปมอนิเตอร์แอสเซทตรงนี้ของลูกค้าได้ซึ่งลูกค้าเนี่ยเขาจะเห็นนะครับเห็นแอสเซทที่เขาอาจจะไม่รู้มาก่อนว่าเขาก็มีแอสเซทนี้อยู่นะครับตรงนี้ก็จะเป็นข้อมูลที่ค่อนข้างเป็นประโยชน์แล้วก็ถ้าเกิดว่าลูกค้าท่านไหนที่สนใจนะครับก็สามารถติดต่อคุณหมายแพรมาได้นะครับตามคอนแทคที่เดี๋ยวเราจะแจ้งขึ้นไว้ในหน้าจอโอเคแล้วก็ในลำดับถัดไปนะครับจะเป็นเรื่อง Q&A ไม่แน่ใจว่าท่านไหนมีคำถามหรือมีข้อสงสัยตรงไหนไหมครับก็สามารถพิมพ์เข้ามาในช่อง Q&A ได้นะครับในวันนี้ก็ขอบคุณทุกท่านที่เข้าร่วมมากก็หมายแพรนะคะแพรเป็น Product Manager จากบริษัท NextWave Thailand นะคะซึ่งเราก็เป็น Distributor ให้กับ Cyber Security Solutions รวมถึง Psychominto นะคะก็หากท่านใดมีคำถามหรือต้องการดูเว็บินาร์ชุดนี้ย้อนหลังเนี่ยก็ดูใน YouTube ของ NextWave Thailand ได้หรือใน Facebook ก็ลงไลฟ์นะคะเผื่อกลับไปย้อนหลังดูเดโมหรือทำ Q&A นะคะขออนุญาต end poll นะคะ